ফাইনেলি আমি ডিব্ৰুগড়ৰ পৰা আহি পালোঁ ডং ভেলীলৈ। আহি কিনে ডং ভেলীৰ পৰা ডং ৰিজৰ্ট বুলি এটা জেগা পালোঁ ঠাই। সেই ডং ৰিজৰ্টত আহি কিনে আমি টেণ্ট লগালোঁ। এফালে দেখাই দিয়া টেণ্ট লগালোঁ, 2টা টেণ্ট। এতিয়া আমি ষ্টে কৰি ঘূম, অলপ আৰাম কৰিম। কিন্তু মই ক'বলৈ নোৱাৰোঁ মানে মোক একেবাৰে টোপনিয়ে নাই ধৰা, মানে মোক একেবাৰে ঘুम नहीं लगता। इतना सुंदर जगह यानी एकदम चाइना के बॉर्डर में आई। और यहाँ हानि कम से कम 7 बजे से मैं गाड़ी चलाते चलाते और मैंने 7 बजे अंधार होले इदिके किंतु इदिके अंधार नहीं হয়, इदिके पूरा পোহर। এবারে দেখবা সব ফালে রাউন্ড এটা মাইদি रात के 12টা বাজাকে ভিউ লাগে এটা রাত এখন পুরা 12টা বাজল আহে কিন্তু पूरा পোহर। এদিকে मैं मैंने गाड़ी के हेडलाइट ऑफ करके चलाता हलो मैंने चलाई पारो तो पहाड़ में एसन। और पूरा ठंडा और यहाँ पूरा गरम पानी पहला हमने फौजरे गरम पानी में गा धो। यहाँ नदी लगे एक्चुअली किंतु यहाँ पानी पूरा डपकत है, पूरा पानी डपकत আহিলে। তো ফৌজৰে দেখাব হানি তেওঁলোকে ঠিকছে ৰাতিপুৱা দেখাম ভালকৈ যে পানী কেনেকৈ ইয়াত গৰম পানী বুলি কয় একচুৱেলি জেগা। সেইফালে চবেই লাইন বাই লাইন টেণ্ট লগাই কিনে থৈছে, দেখা পোৱা গৈছে। গোটেই মানে গোটাই মানে টেণ্ট চেণ্ট লগাল আহে। তো তহঁতিও কেখনো আৱাৰ লাইফ में थोड़ा एक्सप्लोर কৰা কিছুমান জেগা। লাইফ নো কা হে আইজ হে কাইল নাহে কে কেখন কা হৈ গম নাপাইলা হেলা থোৰা ঘূৰা ফিৰা এটা ৰাখিব লাগে। চ' মই এটাই বলে চাহত যে থোৰা ঘূৰা ফিৰা ৰাখিব লাগে। আৰু বহুত মানে বহুত ভাল লাগত মোকে। এখন 12টা বাজকে পার হলে কিন্তু ঘুম নাই লাগতে, এতনা সুন্দর জায়গা মানে ইমান ভাল জায়গা। और दादा आज हमने कम 14-15 घंटा मान गाड़ी चला है तो और पीछे भी एटा कॉन्फिडेंट बोला था जब घूम नहीं लगा था। तो এটা बहुत बड़ा बात है ভাইটি মোকে বলতে 14-15 ঘন্টা মই গাড়ি চালাই কো এখন তক মোকে একদম থকুৱাস नहीं लगा था মানে এতনা সুন্দর জায়গা। এই জায়গাটা आई गया सब भुलाई। और हानि तोनी के एकदम चाइना बॉर्डर में आई, एक बार चाइना बॉर्डर, चाइना के बॉर्डर के सामने यहाँ से 5 किलोमीटर है खोजरे हानि देखाबे। और इंडिया के सबसे पहले हानि कि इंडिया के सबसे पहले सूर्य उदय हानि कि हियाँ हो रहा। और इंडिया के सबसे फास्ट विलेज बोल के कहे ना, माने विलेज माने गाँव, सबसे फास्ट गाँव हानि कि एहटाई लगे डोंग वैली बोल के। तो हानि काल तो हानि के देखाबे सनराइज माने सूर्य उदय हो सबसे पहले पोहर हानि कि इंडिया में हियाँ पड़ेगा। ठीक है, गुड नाइट।